개구리 신단 게임 소개해줄게. 여러 미니게임과 장애물을 통과하면서 왕에게 먹이를 가져다줘야 하는 게임이야. Okay, here it 이 comes. 게임에서의 개구리 혀는 만능이라고. 맵 곳곳에 있는 음식들을 가져와서 우리도 최대한 많이 먹어야 해. 먹자 타임 시작! 점점 먹다 보면 거대 개구리가 돼. 먹이를 다 모았으면 그걸 가지고 가서 개구리 왕에게 납품 완료! 배정도 중요하지. 개구리 커스텀도 다양하게. 친구들과 스트레스 없이 웃고 떠들고 추억 만들기용으로 만원 안 하는